ป้าบำรุงเด็กเทศนี่จ้า ซื่อเพิ่นต้องแยกอ่างไว้ พักไว้จัก 2-3 มื้อหรืออาทิตย์เดือน เบิ่งอาการเพิ่นนะจ้า แข็งแรงดีจ้า ถ้าบ่เลี้ยงรวมหมู่กะเอาไว้ตรงนี้ก็ได้จ้า ถ้าอยากเลี้ยงรวมหมู่กะเอาไปใส่นำหมู่เพิ่น เพราะว่าเพิ่นแข็งแรงอยู่แล้ว มีอาการบ่ตุ้ยนา ถือว่ารอด ต้องมีอ่างแบบนี้ไว้นะจ้า ถ้าซื้อปลาเข้ามาใหม่ เพิ่นค่อยบ่ตาย ถ้าเขาแข็งแรงเขาอาจสิเฮ็ดให้ซุมปลาซื้อมาใหม่ตายได้จ้า